របបអាចក្នុងឆ្នៀងគឺវាអាចរកលុយបានតាមគ្រប់មធ្យោបាយតាមមធ្យោបាយពុករលួយតាមមធ្យោបាយច្បាមយកដីធ្លីជាតិដីធ្លីប្រជាជាតិមធ្យោបាយប្តឹងបរិហារពីបុគ្គលដូចហ៊ុនសែននិងហេងចម្រិនប្តឹងថាសមរង្ស៊ីបរិហារគេទារសំណងជាជំងឺចិត្តរាប់រយលានរៀលហើយថ្មីថ្មីនេះក្រសួងមហាផ្ទៃខ្លាចជាដើមបណ្ដឹងគ្រប់បែបយ៉ាងដើម្បីបំផ្លាញសម្លាប់សិទ្ធិសេរីភាពនយោបាយនៅកម្ពុជាបំរើអាខ្វាក់ហ៊ុនសែនបកប្រជាជនរបស់គេមកដល់ថ្ងៃ20ឧសភា2018មានបកចំនួន15ហើយដែលបានបំពេញបែបបត់គ្រប់គ្រាន់សម្រាប់ចូលរួមបោះឆ្នោតនៅសល់បក5ទៀតដែលពុំទាន់បានបំពេញបែបបត់គ្រប់គ្រាន់ដើម្បីស្របច្បាប់ថ្ងៃ20ឧសភាគឺជាថ្ងៃទិវាចងចាំឬទិវាចងកំហឹងជាលើកទី1ហើយដែលរដ្ឋអំណាចអាខ្វាក់ហ៊ុនសែនតម្រូវឲ្យចាត់ទុកថ្ងៃនេះជាថ្ងៃឈប់សម្រាកនៅសហរដ្ឋអាមេរិកនិងនៅអឺរ៉ុបដូចជាប្រទេសបារាំងប្រជាជាតិជាមិត្តភក្តិជាគ្រួសារនៃជនរងគ្រោះបានយកថ្ងៃ17មេសាជាថ្ងៃចងចាំរំលឹកវិញ្ញាណក្ខន្ធនៃជនរងគ្រោះក្នុងរបបប្រល័យពូជសាសន៍ខ្មែរក្រហមប៉ុលពតដូចជានៅប្រទេសបារាំងប្រជាជាតិខ្មែរជាញាតិមិត្តគ្រួសារនាំគ្នាប្រារព្ធធ្វើបុណ្យជារៀងរាល់ឆ្នាំចាប់ពីឆ្នាំ1994មកនៅវត្តវាំងសែនក្រោមការដឹកនាំនៃសមាគមពោជវិមានជនរងគ្រោះក្នុងរបបខ្មែរក្រហមប៉ុលពតឆ្នាំនេះគឺជាឆ្នាំខួបរំលឹកវិញ្ញាណក្ខន្ធលើកទី43ហើយគេបានប្រារព្ធធ្វើនៅក្នុងខែមេសាថ្ងៃ22ព្រោះខែមេសាគឺជាខែដែលប្រជាជាតិខ្មែរជាទូទៅនឹកឃើញពីមហាទុក្ខវេទនាដែលរបបខ្មែរក្រហមដេញប្រជាជាតិខ្មែរឲ្យចេញពីក្រុងគ្រប់ទិសទីមានក្រុងភ្នំពេញជាដើមហ៊ុនសែនវាប្រកាសថាគឺវាដែលបានរំដោះប្រជាជាតិខ្មែរពីរបបខ្មែរក្រហមប៉ុលពតតែប្រជាជាតិខ្មែរបច្ចុប្បន្នកំពុងចាត់ទុកថាគឺហ៊ុនសែននិងរបបវាសព្វថ្ងៃដែលក្លាយជារបបហ៊ុនសែនប៉ុលពតទី2ហើយវាថ្លែងថាគេត្រូវតែរក្សាឲ្យបានសន្តិភាពជាដាច់ខាតទោះជាក្នុងតម្លៃណាក៏ដោយប្រជាជាតិខ្មែរខ្លះគេថ្លែងថាអ្នកនយោបាយគួរឈប់យកមហាទុក្ខវេទនានៃប្រជាជាតិខ្មែរធ្វើជាលបែងនយោបាយសម្រាប់ក្តោបក្តាប់អំណាចរបស់ខ្លួនទៀតទៅហ៊ុនសែនវាថ្លែងថារក្សាសន្តិភាពបានទើបមានជីវិតរស់ទើបមានការអភិវឌ្ឍតែប្រជាជាតិខ្មែរយល់ថាគឺជាលេសដើម្បីហ៊ុនសែនក្តោបក្តាប់អំណាចតទៅទៀតដូច្នេះហើយបានជាបដិវត្តការឈូកនិងបកឬចលនាសង្គ្រោះចៅបានប្រកាសអំពាវនាវឲ្យប្រជាពលរដ្ឋខ្មែរគុំនាំគ្នាទៅបោះឆ្នោតពលគឺធ្វើពហិការគុំចូលរួមបោះឆ្នោតនៅថ្ងៃ29កក្កដា2018ព្រោះចាប់ពីថ្ងៃ7មករា1979មកយួនលើកក្រុមអាខ្វាក់ហ៊ុនសែនបន្ទុកឲ្យកាន់ក្តាប់កម្ពុជាហើយក្រោយពីឆ្នាំ1993ហ៊ុនសែនបានឡំប៉ាព្រោះវាចាញ់ឆ្នោតប្រងធ្វើអបគមទើបស្ដេចសីហនុប្រគល់ឋានៈឲ្យហ៊ុនសែនធ្វើជានាយករដ្ឋមន្ត្រីទី2បន្ទាប់ពីវាធ្វើរដ្ឋប្រហារដើម្បីក្តោបក្តាប់អំណាចក្នុងឆ្នាំ1997ហ៊ុនសែនវាធ្វើការបោះឆ្នោតតាមរយៈកោជបបំរើវាចាប់តាំងពីឆ្នាំ1998រហូតដល់ឆ្នាំ2008-2013គឺវាបានបន្លំឆ្នោតរហូតតាមរយៈកោជបហើយគ្រប់គ្រងប្រទេសជារហូតមកដល់ឆ្នាំ2018នេះកាលពីឆ្នាំ2013ហ៊ុនសែនវាចាញ់ឆ្នោតតែវាដាក់រទេះតង់ដើម្បីប្រកាសលទ្ធផលយកឈ្នះ68បីកៅអីទុក55កៅអីឲ្យបកប្រឆាំងនៅឆ្នាំ2018នេះគឺវាធ្វើច្បាប់ដេញបកសង្គ្រោះចោលមិនឲ្យចូលរួមបោះឆ្នោតចាប់ប្រធានកម្មសខាដាក់គុកហើយដាក់ទោសសំរង្ស៊ីឲ្យខ្លាចជាទណ្ឌិតនៅក្រៅប្រទេសជាគោលដៅនៃទង្វើរបស់វាគឺដើម្បីពួកអាខ្វាក់វាបន្ត
กันอำนาจระหดเวียอาจบำพลางทนเทียนประเทศขมายเจ็บไรเจรายเจรโลหะเทียนเนียเนี้ยนึ่งบำพลางสถิตสไรเพียบประเจี๊ยบขมายเจียมมนุษย์เจี๊ยบเต็ดพ้องจับปิชนำมวยป้อนประมวลรายการสับประใบเมาขนมเรื่องบำพลางไปเชื้อคนแซนไปจำอ้อทาเออรับบำพลางไปเชื้อจราจรเชียงในกัมพูชาไงนะ ใต้อรบบายเจ็บหมกตอนเมรียนออยกัมพูชาตะวิ่งปัจจุบันการบำเพ็ญประชื้อคือเจ็บปัตตพูดที่ใส่แหล่งไหลขมิ้นสังกุมสีวิลปะนโยบายนาเทียนตัววาประชังริกลระบบอาควาฮอนเซนเต้ปลัวเคลคลาดอาควาฮอนเซนเจ้าประกันเกธาเฟื่อปะเดวัดปอบาสนับอาควาฮอนเซนน้อมอายเยื่อเจ็บประชื้อเจ็บไหมรัฐแต่สกอลปีก่อนรัฐเตี้ย ในจำเนตดังในอาควาฮอนเซนให้นั่งจะรัฐประกาศไปใส่ในระบบเวียนั่งจะรัฐตัวครวนเวียเจียอัดดัดกรรมมาพิบากมายกระหอมดึกในให้บานเจ็บปฏิวัติการชุ่มอัมเปลวเนี่ยกลมอ้อยประจิตเจ็ดขมายตุโจรวมบอชนาวจับปีชนำปีปอนดับมวยหมกมาเลยในชนำปีปอนดับประใบนี่อันตรายเจียดนั่งปะสังกัวเจ้าคิดเติบแต่นั่งจับประดามประดอนเตียดักตอนกรรมเลือตรง เวินในระบบอาควาคนสายปลัวกัมปเชียผมอายรวนนึ่งโดนสัตว์เดรัจฉานกล้อมระบบอาควาคนสายแบบนี้บานเต็ดเต้หรือมวยกัมปเชียคลายเจ็ดตรงจุกโดยขนมระบบปอลปอดหรือมวยประเจี๊ยดขมายรวนในขนมปรีได้สมบูรณ์โดยสัตว์สหายรงจำเป็นเวียเคลียนเรื่องเงือบคำซีประเจี๊ยดขมายได้เวตุก ท่าเจียสัตว์ชีสมัยและปลวกปะอาควะนังปะรอนอบตัวตาแอบออบดับใบสีแปะบัดสถิตสไรเพียบในประจิตเจียขมายขบัดไอกระเรียกโบราณเพียบ ตึกใดในกัมพูชีกัมพูชีเตรแต่คลายเจ็บปฏิไอกระเรียกเมียนโปรณะเพียบตึกใดให้ประเทศเจ็ดขมายเตรแต่คลายเจ็บปวดนั่งเจียมมนุษย์เชียดโดยในประเทศสไลเนียนนี่ให้จะกดได้ในประเทศเจ็ดขมายได้เตรแต่เงือบเรือบอมมาระต่อสู้เชียไปใช้ยุบจนแต่งเนะนโยบายขนมสลบคลายสลบแต่งเนะรัตกาแต่งอาชีวะก่อกสิกอละกัมพูชีเตรรวบขนมรอดไอกระเรียกนี้แต่ เสรีประคุปะประจิตจิตขมายเตรรุขนงสถิตสไรเพียบเมียนลัทธิประจิตตปไตยเกตไรแต่ต่อสู้รมดอกล้วนนังรมดอกประเทศเจ็ดนักฆ่าจะมวยปะในวัดกาชุบรัวประจิตจิตขมายโดยเจมนุสเจียดในประเทศอัตไตเจ็ดได้ปัจจุบันนี้อันตรเจียดเก่งเงือบความเตรอประจิตจิตขมายปีครบตื้อตี้คือปีอังกาสหประจิตจิตเจ็บปีเส ในครั้งสักใดประกาศรวมในประเทศสายสปรัมขนมกรมประชาสถิตมนุษย์ในติกรงเซนแนวนั้นสักใดสำหรับเจ็ดปีสหรัฐอเมริกาปีเอรอบเอาไว้จะโกนได้ปัดประกอบในการต่อสู้ระบอบประชาธิปไตย ที่มวยคือรวมดอกกัมพูชาออยบ้านตามกรุ๊ปมัดโชบายปลุกคือเจสุทธิในประเทศเจ็ดขมายที่ปีรวมดอกประเทศเจ็ดขมายเอาคลายเจ็บปวดรอดขนมระบบนิเตอร์รอดเมียนเสรีเพียบสลบตามกิจพร้อมเพรียงปารีมาไปใบตุลาเมื่อปอมประมวลรายการสมุยแต่สัมเปียดนั่งจำนวยอันตรายเจ็ดอาจช่วยกัมพูชาบานทำกำรัดหน้าที่มวยโดยเจียงกาสหประเทศเจ็ดได้เจเนะ บานพลุดพลามตะแต่งอ่อนเป็นกิจพรมเพรียงปารีมาไพ่ใบตุลาเมื่อปวนประมวลรายการสมุทรเจดามที่ปีอันตรายเจ็ดสไรเมียนสหรัฐอเมริกาเอรอบได้เกิดจังเคร่งกัมพูชาเมียนซันเตเพียบให้ประเทศเจ็ดขมายเมียนสไรเพียบกลายปีประเทศเจ็ดนี่บานสลับเชิงใบเลียนเนี่ยนุกนองระบบปอลปดเมา เอาไว้จะอุปสรรคหรือเจตสตรีในการต่อสู้ระบอบประชาธิปไตยที่มวยจะกระปดแท้ตะกันนั่งระบอบอาณาในกรมในยมยวนทำไมที่ปีวัตเมนในปะประเชียชนยวนคือระบอบอาควาฮอนซานปอลปดที่ปีได้เมียนฮอนซานเจียดัดกรรมมาผิดบาขมายกระห้องสมัยปอลปด ที่ใบวัตเมนในกรมเตาปองทรงกระลมกบเจียเจ็บปะนโยบายตัวตายเนี้ยเจ็บชุนสักเดพูมในยมเรียเจียในยมเจ็บปะปวกมาฟยามูลทนในยม
ขนงระบบไพรไซปกระลุยโดยสัตว์คลาสัตว์เต่ากระเพือฉลามละในขนงสังกุมขมาย ที่มุ่ยลำดับการปัจจัยคือลำดับปีโยนอนาในกรมฮานอยรั่วคือเจสติในประเทศเจ็ดขมาได้กรรมปัจจัยบานตัดตัวไอ้การเรียกรวดมาห้ากาปิดไงประบุนประจิกาเหมือนปอนประบุระหาสบายโดยในประเทศเจ็ดขมาไอ้ปลากรุบหมัดโชบายตัวเจหังซาตัวเจอหังซาก็ได้เพื่อเจียวเตรียมกรงเจียวเตรียมไพรจิกกองตัวไพรกองตัวสลบรั่วประเทศเจ็ดขมาเมียนโกลได้เมียนใจในขนมกัด โปร่งเปลี่ยนปารีมาไปใบตัวล่ามือปลอมประมวลรายการสมุยโปรคือกลมอ้อยเมียนอาณาในกลมยวนหรืออาย่องยวนหอนแสนในกาปอลปอติปีในกัมพูชีมาดองเทียดดำใบกัมพูชีเมียนซอกซันตะเพียบดำใบบัมราประเทศนั่งประเทศกัมพูชีใต้สับไงอาควาหอนแสนเวียบัมราอาณาในกลมยวนบัมราจักรพรรดิสัตว์กัจจันให้บัมพลายประโยชน์กัมพูชีนั่งประโยชน์ประเทศเจ็ดขมายคือเกตเตอร์เรือบัมรา ทเวขนมกรอบคันปะเดวัตกาชุกได้กรบตามฉบับออนตะเจียเตร์เตรียมเตียยกไอกระเรียดดอยเตร์แต่บ่มพลางตัวเฉลียนเปลี่ยนรีตัวปลัดกาบ่มร้าบอระเตอเอาคติคตีเอาเคลียดแจงปิดกัมพูชีที่ปีรมดอประเจี๊ยดมากคือรมดอประเจี๊ยดมากเอาคลายเจประเจี๊ยดเมียนเสรีสัตย์นังหลักที่ประเจี๊ยดตะปไตคือบังการในเตรัสคือเตร์สู้อยู่บอประเจี๊ยดมากขนมประเจี๊ยดมาเตเรือรัฐธรรมนูญเจด รวยเติบเกกอสร้างสถาบันไอกระเด็นเนียนเนียดาวยกชันแต่ประจีเจ็ดขมายเทวเจียยนตะกาคริสโกรบสถิสไรเพียรในมนุษย์เจ็ดสอบตามทอมนอยองกาสหประจีเจ็ดหนึ่งสอบตามสิกดัยคลายกาเจสกอลในสถิมนุษย์นำไปปลอมประมวลรายสายสับประบายโปรคือไตรแต่เมียนวัดแต่เมียนโกโจบอไอกระเด็น เมียนฉบับบอชนาวตรมเตรยยศเตท่อโกรบสถิสไรเพียบหนึ่งยนตการในหลัดทิประเจตเทปไตนิเตรอปปัดปัดกาบอชนาวชนะไม่ปลอมประมวลรายการสับประบายปีปอนใบปีปอนประบายปีปอนดับใบบานตัดตัวลัดตัดพอลบอลล้อมโดยโกโจบอเตรปองหรืออาญองฮอนเซนกาบอชนาวปีปอนดับประบายรัฐแต่บันเตรมเตรเตียบรัวอาควะเวคลาจัง เยกอรมเลียปะประชังปิชาในโยบายจับประเทศกรรมสขาดกกดามใบเวทเวกาบอชนาวคลายคลายอาจบรรโตอำนาจในการระบอบเวียเตียดข้าต่อสู้ในปฏิวัติกาชุคือสอบตามกัจปรมเปลี่ยนปารีมาไปใบตัวล้ามวยปลอมปรำบนรายการสมุยได้เมียนปีจำนวนทีมวยเตรียมเตียโปรณะเพียบแต่ใดกรรมปเจียปิยุนที่ปีเทวอ้อยประเจี๊ยดขมาเมียนสถิสไรเพียบอาจอนุวัตหลักที่ประเจี๊ยดตะปไต เพราะคือเชียร์กับปรมเปลี่ยงดามใบเอาจะตุเพียกที่อนุวัตแต่กรมอาควะหอนแสนยวนฉันเวกดาวกระดับเยาวประเทศเจนในยมตีปีไซฮานุไซฮามันนี้เธอเชียร์สมบ่อไกรดามใบบำราประโยชน์ ประโยชน์ครัวซาประโยชน์บอระเตยวนจันบำพลายประโยชน์กัมพูชีหนึ่งบำพลายประโยชน์ประเทศเจ็ดขมาโดยชนะการต่อสู้เรือบำราแบบนี้คืออันตรเจ็ดเกี่ยวกับเต่าปลดสอบตามฉบับมนุษยชีตหนึ่งสอบตามทอมนุยในองค์การสหประชาชาติคือเจ็ดกุลานในปฏิวัติการชุกลำใบปลอดช้างกาบองไว้ด้านอนุวัตดาวิกรมอาควาอนแสนลำใบเชียร์เวียงกาโกรบกับปรมเปลียงปารีมาไพใบตัวล่า ไม่ปลอมประมวลรายการสมุยนำไปบำราประโยชน์บกกลประโยชน์ปะประโยชน์ จะวายในยวนจันปฏิวัติการชุกเมนโกลดาวแต่งปีนี้นำไปอันวัดครองยศตเนกาเพื่อจะมวยประเจี๊ยดเพื่อดาวประเจี๊ยดนำใบบำราประเจี๊ยดเฉียนนิกนิรันขนมปัจจุบันกาลนังเตอร์อนาคตกาลดาวยกเมเรียนเปียดัตกาลเพื่อจะมูลฐานครุบวิสัยสำรับบังฮันพลอยดาวตมกนึกชนะตามหาเปะฮิกาในทั้งไงมาไพ่ประมวลกะกระดาปีปอนดับประใบเมียนในไวคลา ที่มวยอาควาเวียมกเจียนดังชนะโดยมัดดือโรในประเทศเวเนซุเอลาโปรคือเนโจรวมบอสนาวแตงอ
miền sai sập mùi bia và mùi phía rời nay là cho chúng một bà chân áo hai miền tua lê học sắp làm bơ cái bia làm bơ phía rời trên nhạc quam trâu mắt đuôi rô rì ai bạc và tráng ban tập tua mà phây mùi cái bia phí phía rời tái cứ đam bây bà chê chê khmai bạp à khoác há bà chê chê khmai bà tráng cá đài viê ban bà cô đầy prum bà tô nâng có trò lạc tàu ao dùn prua viê mần ban lúc sẵn thí sinh nhà thuê phía kỳ cháu chánh tế hai bà chê chê khmai trời bạp viê thay kê mần bình chất nâng thường vừa rộng bỏ viê cực bạp giang đã thuê oi bà chê chê khmai bạch chập bòn rùa viê tà nia thuê chậm nạ sọc hai tai bộ viê chàng nẹ nòm bia chàng mồn trái thông thông nâng nông rộng bọp ạc phạ hồn sán viê cháu xa hạ rọt àm rịch ơ rộng lạ thác bán chết chết ạ thất bà tay dập hiếp này Campuchia ta bà chết chết khám ai từng bỏ chân áo đám bày ở vây miền này thà bà chết chết khám ai dù lòng ở miền vật tầm miền ạ khóa hồn sàn bọn to chập bì chân nam bì quán đọc bà bình thiệt rư hai dù lòng ở viên rốc xì xung cử lông chỉ mới chạm bà bọt sát tạc chân bòm ra à nà này cùng dùn Hà Nội hai tục bà chết chết khám ai đốt sát đề đề chán rư bùa bao về tránh có về nơi tạch nè hai bao về chân nè cứ chân แต่การบอชนาวดอกขมิ้นเนี่ยประชังสมัยกำลังกันเนี้ยคืออาควาออนไซน์เวียดหนึ่งชนะเชนักฮัตโดยในเวเนซุเอลาทำไมนี่ บาประเจี๊ยดขมายมันเติมบอชนาวแต่บานจำนายวัยคือเตรียมเตี้ยเอาไอ้ระบบนี่คลายเจอระบบนี่เตะรอดเอาไอ้ระบบอาควาออนไซน์กับระบบสถิติสไรเพียบในประเจี๊ยดขมายเจมนุษย์เจี๊ยดคือประเจี๊ยดขมายมันตรวจตัวสกอลปุ่วเวียเจดำนางสะเพียหรือเจรับทับปิดบาลสอบฉบับเต้ยังเตรียมเตี้ยเอาเวียโกรบมูลฐานเจโกลกาในประเจี๊ยดขมายเจมนุษย์เจี๊ยด นั่งไงรับผลเมษาชั่งจัดประมุกบาประเจี๊ยดขมายตกอวีรบกรอบปฏิกรรมประเจี๊ยดคือยูน่ะคือจัดกันละสัตว์วัดหมกหายหายได้ปั้วเวียกรมกลัวซาเวียคลายเจเนี่ยเมียนมหาศาลครบครบเนี่ยยุนตการในลัทธิประเจี๊ยดแต่ปัตย์คือเกิดอาจพัฒนาดักนอมตามการบอชนาวเสรียุติทั่วคืออาจพัฒนาครบสมัย บอชนาวให้ยังนี่ให้เตปะเดวัดกาชุบสมรัฐบังการกรมประชาชิตอันตรกาลเป็นปัจจุบันกรมประชาชิตอันตรกาลปุ่มตอนเมียนสมัสเพียบหนึ่งลัตตะเพียบครบกรวนในลอยเต้คือยังสมรบสมรู้แต่ตามกาวิวัฒในสถานการณ์เช็ดหนึ่งอันตรเช็ดรงจำบังรวบบังรวมกำลังประชาชิตขมายครบมัจจฐานครบดีไซน์นำไปตัดแต่งกูดาวหนึ่งยุทธวิธีรมดอ หรือกำลังต่อสู้ในกลายประเทศในขนมประเทศกับปิจารณาเชลเชียปิเพสาเลือกเลยได้เตรียมปลาเลือกมัจจุบันนั่งเรือยกอุปกรณ์กลายสลบขนมสลบรวมสหการเจมวยอันตรายเจ็ด ทวีจะมวยประจีจิตทวีได้ประจีจิตตามใบบัมราประจีจิตแต่งปัจจุบันแต่งเตอร์อนาคตตกประจีจิตขมายเจมนุสจิตปมเมนตกเกจะซับเดชานโดยนครรบกรมมณิขมายกระหอมปอลปอดนังรบบกรมมณิหุ่นแซมสมกระลุมเฉียมมวยเปรียจเจนิยมขมายสีเปแต่งปีเลือกหมกหายนิเต้คือกรมประชาจิตอันตรการในหายได้หนักหนักนอมในโยบายในรัฐบาล ได้ประชิดชิดขมายนั่งตัดตัวเยี่ยวดำใบอนุวัตการรมดอกประชิดชิดมันเต็มมาดองขนมอาหารสาบะอาจเพื่อบางดำใบกลมอ้อยเมียนมาฮอนไรคลังโดยใช้วัตเตเมียนในกรมประชาชิดเชื่อกระทรวงอันตรกาสำคัญเนียนเนี้ยคือจะการจำบัดดำใบรมดอกเมตพุ่มนั่งรมดอกประชิดชิดขมายโดยเชื่อวัตเตเมียนต่อรมดอกดำเมียนโกลดาวส้มอ้อยอนาในกรมบอลเต้ดอกขลวน ใจปีกัมพูชีหรือกอดเพื่อกมอ้อยพวกเวรุบาลดอยซกในกัมพูชีคือกมอ้อยบอร์เตมอกจำรังประยาวสัตตะกัจบ
ដោយជាវត្តមាននៃកងសន្តិសុខនៃទ័ពស៊ីវិលរំដោះតាមមូលដ្ឋានសម្រាប់ការពារប្រជាជាតិខ្មែររួមទាំងភាពចាំបាច់ជាវត្តមាននៃក្រសួងអន្តរការសំខាន់ដល់ទីទៀតដូចជាក្រសួងហិរញ្ញវត្ថុព្រោះធ្វើស្រែនឹងទឹកធ្វើសឹកនឹងបាយក្រសួងយុទ្ធធរដើម្បីផ្ដល់យុទ្ធធរឲ្យប្រជាជាតិបណ្ដើរបណ្ដើរជាមួយការរំដោះប្រទេស និងរំដោះប្រជាជាតិក្រសួងមហាផ្ទៃដើម្បីរៀបចំរចនាសម្ព័ន្ធនីតិរដ្ឋបណ្ដើរបណ្ដើរក្នុងយុទ្ធធរក្រសួងអប់រំការងារដើម្បីផ្ដល់ការសិក្សានិងអប់រំការងារអយុវជននិងកុមារាកុមារីកុំឲ្យគេខាតពេលក្រសួងពាណិជ្ជកម្មដើម្បីជួយជាមូលនិធិ ឬស្បៀងរំដោះជាតិក្រសួងទេសចរកសិកម្មឧស្សាហកម្មគឺជាបាយជាទឹកជាមូលនិធិជួយជ្រោមជ្រែងការរំដោះកម្ពុជាផងនិងផ្ដល់ឱកាសឲ្យប្រជាជាតិខ្មែររស់ផងតែសម្ពាធអន្តរជាតិមានទម្ងន់ប៉ុណ្ណាដូចជាអង្គការសហប្រជាជាតិតុលាការព្រំប្រទានអន្តរជាតិតុលាការយុត្តិធម៌អន្តរជាតិក្រុមប្រឹក្សាសិទ្ធិមនុស្សនៅហ្សឺណែវក្រុមប្រឹក្សា សន្តិសុខហ៊ុនសែនថ្លែងថាអង្គការសហប្រជាជាតិត្រូវការកម្ពុជាគឺត្រូវការកម្លាំងមួយខៀវពីកម្ពុជាដូច្នេះអង្គការសហប្រជាជាតិពុំហ៊ានផ្ជួរអាសនៈកម្ពុជានៅទីស្នាក់ការអង្គការសហប្រជាជាតិនៅក្រុងញូវយ៉កទេដូច្នេះចំពោះបដិវត្តន៍ការឈូក អន្តរជាតិគឺជាត្រីវិស័យដឹកនាំដំណើរនៃបដិវត្តន៍ជាការរំដោះកម្ពុជានិងប្រជាជាតិខ្មែរឆ្ពោះទៅរកគោលដៅសម្រាប់បម្រើប្រជាជាតិខ្មែររួមសម្ពាធនិងជំនួយអន្តរជាតិសេរីដែលមានសហរដ្ឋអាមេរិកជប៉ុនអូស្ត្រាលីគឺជាកម្លាំងលើកទឹកចិត្ត ในประเทศเจ็ดขมายนั่งเชื่อจมนวยสัมเพียระขนงจีวะเพียบประเทศเจ็ดขมายครองอันตรากาในการรมดอเมตตาภูมิพองได้สมบัติเจ็ดหาโกลดาในปฏิวัติการชุกคือเตรียมเตรียมปรณะเพียบตะใดการประเทศนั่งสถิตสลายเพียบในประเทศเจ็ดขมายก็โดดเชียอันตรายเจ็ดได้เก็บเตรียมเตียสมอรบอบอาควะฮอนแซนชบสำรับหลักที่ประเทศตะปไตยนั่งชบบัมเปียสถิตสลายเพียบ ในประเทศเจ็ดขมายดูชนะสัมปิดเนียนเนียปีเอรอปปีกาณาดาละคือเชื่อจมนวยอันตรายเจ็ดล้อมมาประเทศเจ็ดขมายเมียนเพ็บเกาะกระดาษปัดแมนแต่การรมดอกกัมปเชียนังประเทศเจ็ดขมายคือทัดในเลือดชันแตะดอมมัวมดเจ้าตัวสู้ในประเทศเจ็ดขมายแต่ขนมสกแต่งกายสกเฉียมมดดูชนะอันตรายเจ็ดคือเจ็ดไตรวิสัยในการต่อสู้ระบอบประเทศเจ็ดขมายดังใบประเทศเจ็ดขมายอาจสำเร็จโกลดาวติดตาม ส่งวะในกาบิวอันตรายเจ็ดในขนมประเทศเสรีเอาไว้เจ้าสตรีในการรมดอกกัมพูชีนั้นประเทศเจ็ดขมายคือรัฐการยวนฮานอยได้ทรวดแต่เบาประอันตรายเจ็ดทรวดเบาประเสหนุในขนมเรียกเชียนนาจะกัมพูชีตีมวยคือประเทศเจนยวนเชียนเตาประเวปัจจุบันได้ก่อคลื่นประเฮินมันก็รบสถิตเสรีเพียบในประเทศเจ็ดขมายในขนมกัมพูชีคือกองทัพ หนึ่งกองฉลบยวนในกัมพูชีได้ตรวจปีนัดเลือกบาลฮอนแซนพรัวฮอนแซนเวียประกาศท้าเวียเมียนยวนในปีเลือกบาลเวียเชียงเมืองแซนเนี่ยคือประเทศเช่นในเมืองกุมนัดตุจรัตตั้งแต่ปีอันตรกาล ให้บรรทอนในขนมเปิลปัจจุบันกาลคือเจนกำปองพดอลจำนวนตัวแบบตุจรัตเลือกตักเจ็ดอาควาฮอนไซน์เจนฮอตตักสำลังกาเจนกำปองยกประเทศกัมพูชาเทวจะห้างโรคสีโดยกาปีครองอันตรกาลและเจนยกประเทศกัมพูชีระบอสดัชเซฮานุเทวจะห้างโรคสีโดยชนะได้เจนบานบ่มพลางประยายกัมพูชานั้นประยายประเทศเจ็ดขมายขนมอันตรกาล นั่งกำปองประวัติเศรษฐกิจบำเพ็ญหลักที่ประเทศตะปไตในประเทศเจ็ดขมาตามสัญญาบ่มนอลตามระยะการอภิวัตให้ทารจนาสมปวนเพราะประเทศเจนเก็บผมควอลปีรัฐพาลในกาบชนาวดอยเสรีในกัมพูชีในค่ายกะกะดาคางบกนิเตคือเกปลอกกาตัวสกอลวัตเมียนอาควะฮอนแซนรุดมอกไฮตั้งปีชนำปีปอนดับใบมอกไปเลยตากัมพูชีนั่งประเทศเจ็ด ขมายเมียนสถิตไรเพียบรัวขนงเมตตาภูมิไอกระดิษฐ์หนึ่งรัวเชียประเทศเจ็ดไรสอบตามทอมลอยองกาสหประเทศเจ็ดอิตเต้โซมประเทศเจ้า
ประเทศยวนเกิดปีปัญหาอายุชีวิตในประเทศขมายเชื่อมมนุษยชาติในขนมประเทศต่อต้นมวยนิพองเชื่อบรรจบซาลเทศในระบอบอาควาหอนสารคือประกาศตามกำลังตัวตามการทเวฉบับนังอันวัดฉบับทำไมทำไมดาวตุลาการอายองระบอบเวียตามอำเภอปกรลุยตามกากับบำพลันสมบัติ จะไปเชื้อจะร้ายพวกเวียนเมียนและคณะเจรบอบขบเช็ดประกาศปกรลุยปัจจุบันกระทรวงใบคือกระทรวงปะไรทานกระทรวงอะไรนังทำมาปลกระทรวงทนเทนตะปุ่มบานอาเปอร์ปีเรื่องบ่มปลตะไพรตะตนเลในคาดมดโดนกะรีคาดกระแจละและเทวอ้อยประจิจิตขมาสลับหนึ่งชื่อรอบรอยเนี่ยนุเต้โดยใช้มหาสามกินในประจิจิตขมาย คือรอบรอยเนี่ยนุเต้โดยใช้มหาสามกินในประจิจิตขมายคือเจกัตตานอมอัยการประเจียบานแต่ตัวจุกใจนอมพเนตอสู้เชมวยขมายกลายสลบเชมวยขมายขนมสลบเชมวยประซองเชมวยนิสัตเชมวยกสิกอเชมวยอาชีวกอครุบดิไซเชมวยนรัตกาเชมวยกรรมกอครุบโรงจะเชมวยขมายจำนาสลบในครุบประเทศเชมวยขมายร่วนในกลายประเทศโปรคือขนมถัน ขมายแต่งอคเนียแต่งขนมสลบแต่งไกลสลบได้เจียขมายสโลลันสติสไรเพียบหนึ่งขมายเจียมนุษย์เกียรติกระจายทวีการเจียมวยสังคมสีวิทย์เจียสหชีพเจียสมาคมครบวิสัยครบมาจัดฐานโดยเจียสหกรมไรทลีสมาคมปะไรทานปลกอจำนาสลบครบประเทศเมียนมาเลซีไทยกอร์เรคันตะบงญี่ปุ่นในมัชชมโบเปียละเชียรวมคือจักรประยุทธ์เราเวียงประชิดจิตขมาย ประชังกรมอาควาฮอนไซน์ได้ประชังองค์การสหประชาชาติประชังอันตรายประชังลูกเสรีคือเวียดเต้ได้ประชังนังประชิดจิตขมายให้เวจเจ้าองค์การสหประชาชาติประเทศเสรีท้าโจลูกได้หรืออาคปไตยเพียบในกัมพูชาขมายมันเตยโจรวมแต่บอชนาวเอาปะ อาควาฮอนไซน์หนึ่งปะตัวตัวเนียนเนียเจ็ดมาไพในสมัยบอชนาวทั้งไอตีมาไพประมวลกระดาปีปอนดับประบายนุไลดับใบบังฮันเอาระบอบอาควาฮอนไซน์ท้าประชิดจิตขมายกิจชกตรายการเวียดเตี้ยไฮไฮกิจตรายการรัวขนมเม็ดตะพุ่มกัมปเชียไอกระเรียดเมียนโปรณะเพียบตะใดเกตรายการรัวเชี่ยมนุษย์เชียดมันตรายการระบอบพลัดกาเชี่ยระบอบอาควาฮอนไซน์ปอดปอดตีปีเตี้ยไลคือเกตรายการรัว เจียมวยอันตรายเจียดเกออบอสัตเตอร์เจียมวยองค์การสหประชาชาติโดยฉะนั้นมหาปะฮิกาแบบนี้คือเจียจะมาเห็นตีมวยในการรมดอกการประเจียดังรมดอกประชาชาติขมายดาวประชาชาติเจียมวยประชาชาติดับใบประชาชาติให้สหการเจียมวยอันตรายเจียด ครองขมายได้สำคัญในขนมกาตอสูรมดอนนี่คือขมายขนมสลบปลวกเกจเนรองครัวคือรองครัวดักดัยทลีทะครวนเจเนกรอเกจเนรัตกาประคายใต้เจกรูบังเรียนได้ปมอาจรัวเจนจำครัวซาบานปลวกเกตรประกอบระบอมวยเพลงเตี้ย ขมายเจียปลกอกรบดิไซเตรอระบอบอาควะเวียบังกราบมันเอาเงือปราสถิสไรเพียบหายจับเกดะกกตามฉบับทำไมเจียจรานได้เวียเติบบังกายฉบับคละกายปลายรัฐธรรมนุนหายเจ้าเนี่ยได้สละลันสถิสไรเพียบถ้าจังเทือปะได้วัดปัวประลุมระบอบเวียตามปัดปัวเวียจังสำหรับสกายเวียนอมคเนสไรถ้าสกายชกวดคือดำใบกรบกลองอำนาจอัดบานยู่บำบัด สติสไรเพียบสำหรับลัทธิประชาธิปไตยให้บังกราบประชาชาติขมายเชื่อมจ่าสลบเชื่อมจ่าประเทศรีไอขมายกลายสลบเกมียนตุ่มงุนทุ่งงุนไกลแรงครบวิสัยครบมัจจทานตัวเชื่อวิสัยนโยบายเชื่อกำลังปลกอาชีวกอเชื่อสังคมสีวิลเชื่อระดับนอมโปรเกมียนสมัติเพียบนังรัฐเพียบเกมียนเปรเกต ครบกรอนช่วยริกเกตปีมัจโจบายปีลำลอสไลออยกัมปเชียบานไอเกรียจออยประชิดเจ็ดขมายเมียนสถิสไรเพียบโดยชนะขนมปังบักปัจจุบันแบบนี้แต่ขนมปีพบโลกแต่ขนมสลบประชิดเจ็ดขมายเตรแต่เมียนส่งเข้มขั้วเกตเตรแต่บรรโตกาต่อสู้ดังระบอบดักกาอาควาฮอนไซน์ออยบานเจ็ดดักคาด เกมันเตรียมนอมคเนตบอชนาดำใบดอลนัทยานุโกลเพียบออยระบอบไพรไซครุบกรองกัมพูชาแบบเดรชานุไลคือเตรียมแต่งเงือบหรือบำรักออยบานสำรักปลวกเกจเจมนุษย์เชียดให้ระบอบอาควาฮอนไซน์คือเจรบอบสำรับมนุษย์เชียด
ปราอำเภอไพรไซประชิดจะคล้ายเตยแต่ดังอาณาในกรมยุนออยเช่นปิกัมปเชียหนึ่งดังจักรพรรดิเศรษฐกิจชั้น เอาชบบำพลายเศรษฐกิจในกัมพูชาตามใบกัมพูชาบานไอกระเรียกเมียนโปรณะเพชรตะไลนังประเจี๊ยดขมายคลายเจียมจ่าสลบเติบธนะดักนอมในโยบายขมายนอมคเนียกูรบชันแต่ประเจี๊ยดขมายตามยนต์การในหลักที่ประเจี๊ยดตะปไตโดยเจี๊ยประเทศไรในขนงอันประเจี๊ยดไรโดยชนะเอาไว้ได้สำคัญ ในขนงโกลได้ในการต่อสู้คือบำราเมตุภูมิกัมพูชาหนึ่งประเทศกัมพูชาผมแมนดามใบบำราบกกลนามวยกรมนามวยหรือปะสะเกรพุมเรียกเจนในยมกรมมณีในยมนูไลคือดามใบบำราประเทศกัมพูชาหนึ่งบำราประเทศกัมพูชาได้เจ้ามนุษย์เกียรติ จมเรียบเรียบบางพลจนรวมเจ็ดได้รับบรรจุปะในวัดการชุบแต่งขนมสกแต่งไกรสกส้มออกกล